약초꾼 덕배는 깊은 산중 차가운 계곡에서 쓰러진 여인을 보았다. 아이고, 이 깊은 산중에 웬 여인이 이리 피를 흘리고. 조선 영조대 엄격한 신분 질서가 태산처럼 높았던 시절, 강원도 깊은 산골에 한 청년이 살고 있었다. 겹겹의 산맥이 하늘을 가리고 인적 드문 곳에 이끼 낀 바위처럼 외로이 서 있는 초가집 한 채. 그곳이 바로 대대로 약초를 캐며 근근히 살아온 덕배의 보금자리였다. 덕배는 가난한 살림에도 불구하고 성품이 우직하고 효심이 지극하여 마을 사람들의 칭송이 자자했다. 무사람이 부귀영화를 탔을 때도 그는 그저 깊은 산을 벗삼아 약초를 캐고 병든 노모를 봉양하는 일에만 전념하였다. 그의 마음은 맑은 샘물 같았고 욕심 없이 평온한 기운이 늘 그를 감싸고 있었다. 허나 평온했던 그의 삶에도 먹구름이 들이우기 시작했으니 해를 거듭할수록 노모의 병환이 깊어진 탓이었다. 마른 기침은 폐부를 긁는 듯했고 야위어가는 몸은 겨울 삭정이처럼 위태로워 보였다. 덕배는 날마다 산을 헤매며 온갖 귀한 약초를 찾아 헤맸다. 그는 어머니의 손을 잡고 힘없이 늘어진 맥을 짚으며 눈물 어린 목소리로 속삭였다. 어머니, 이 약초를 다려 드시면 금세 기운을 차리실 것이옵니다. 부디 마음 놓으시고 이 덕배만 믿으시옵소서. 어머니는 가늘게 눈을 뜨며 희미한 미소를 지을 뿐이었다. 그녀의 앙상한 손에는 오랜 세월 그녀의 머리맡을 지켜온 낡고 소박한 나무 비녀가 쥐어 있었다. 덕배의 눈에는 그 비녀가 어머니의 마지막 희망처럼 보였다. 비록 값나가는 물건은 아니었으나 어머니가 덕배에게 물려줄 수 있는 유일한 갑오와도 같은 것이었다. 어느 달밝은 밤이었다. 덕배는 잠결에 신기한 꿈을 꾸었다. 깊은 계곡물 아래 영롱한 빛을 내뿜는 오색 비단 조각이 잠겨 있는 것을 보았다. 손을 뻗어 조심스레 그것을 건져 올리니 비단은 차가운 물속에서도 따스한 온기를 전해왔다. 꿈속의 비단 조각은 실로 세상 어디에서도 볼 수 없는 고귀하고 아름다운 것이었다. 덕배는 그 꿈이 예사롭지 않음을 직감하였다. 잊고 지내던 어린 시절 들었던 용왕님의 전설처럼 신비로운 기운이 감돌았다. 그 며칠 후 덕배는 노모의 병세를 염려하며 장터로 향했다. 산에서 캔 약초를 팔아 귀한 약재를 구할 요량이었다. 장터 어귀에 들어서자마자 오랜 단골 주모가 그를 반갑게 맞았다. 아이고, 덕배 총각 오랜만이구려. 어머니는 좀 어떠신가? 약초는 잘 캐왔는가? 덕배는 희미하게 웃으며 대답했다. 아직은 괜찮으시옵니다. 산삼은 구하지 못했사오나 귀한 영지버섯 몇 뿌리를 가져왔으니 잘 봐주시옵소서. 덕배는 약초를 팔아 귀한 약재값에 보태고자 했지만 그의 손에 쥐어진 돈은 턱없이 부족했다. 어머니께 더 좋은 약재를 올리지 못하는 자신의 무능함에 가슴이 미어지는 듯했다. 양반들의 으리으리한 집 앞에 서성이는 약재상들을 보며 그는 자신의 처지를 한탄할 수밖에 없었다. 이처럼 신분 구분이 명확한 세상에서 가난한 약초꾼의 아들인 자신이 할 수 있는 일이라곤 고작 이런 것뿐이었다. 장터를 나와 풀이 죽은 채 산길을 걷던 덕배는 문득 달밝은 밤의 꿈을 떠올렸다. 그 꿈이 이끄는 듯 무심결에 평소 가던 길을 벗어나 험준한 계곡 깊숙이 발걸음을 옮겼다. 그리고 그곳에서 그는 이전에는 상상조차 할 수 없었던 광경을 마주하게 되었다. 차가운 계곡물 옆 쓰러져 있는 여인, 창백한 얼굴 위로 흐르는 핏줄기는 꿈속의 오색 비단처럼 강렬한 인상을 남겼다. 이 여인이 바로 그의 꿈에 나타났던 신비로운 존재라는 것을 직감하는 순간 덕배의 가슴 속에는 알 수 없는 운명의 예감이 피어올랐다. 덕배는 주저할 새도 없이 여인을 조심스레 안아들었다. 차가운 몸에서는 미약한 숨결만이 느껴졌다. 신분도 이름도 모르는 여인이었지만 그는 죽어가는 이를 외면할 수 없었다. 어머니의 병세로 마음이 무겁던 차였으나 이 여인을 살려야 한다는 강한 충동이 그의 마음을 지배했다.
그는 여인을 업고 가파른 산길을 힘겹게 올라 자신의 가난한 초가집으로 향했다. 이제 그의 초라한 집에는 병든 노모와 함께 낯선 여인의 생명이 위태롭게 자리하게 되었다. 그의 평온했던 삶은 이 만남으로 인해 거대한 파도에 휩쓸릴 참이었다. 덕배는 여인을 업고 가파른 산길을 허둥지둥 올랐다. 차가운 몸은 돌덩이처럼 무거웠으나 여인의 미약한 숨결이 그의 등에 닿을 때마다 긍휼한 마음이 샘솟았다. 가슴은 쿵쾅거리고 식은땀이 흘렀지만 한 생명을 살려야 한다는 일념으로 발걸음을 재촉했다. 초가집 문을 열고 들어서자 노모는 앙상한 몸으로 창밖을 바라보고 있었다. 덕배는 조심스레 여인을 방으로 옮겨 눕혔다. 어둠이 짙게 깔린 방 안, 창백한 여인의 얼굴은 희미한 달빛 아래 더욱 위태로워 보였다. 덕배는 찬물에 젖은 수건으로 여인의 흐트러진 머리칼과 얼굴을 정성스레 닦아주었다. 상처는 깊었으나 피는 타문 듯했다. 그러나 의식은 돌아올 기미가 보이지 않았다. 가뜩이나 병든 노모를 봉양하며 살림이 빠듯한 형편에 낯선 이를 돌보는 일이 결코 쉬운 일은 아니었다. 허나 덕배는 그 어떠한 망설임도 내비치지 않았다. 그저 눈앞에 가엾은 생명을 외면할 수 없다는 연민만이 그의 마음을 가득 채울 뿐이었다. 그는 여인의 가는 손을 잡고 따스한 온기를 불어넣으려 애썼다. 밖에서는 밤새 계곡 물소리가 끊이지 않고 들려왔다. 그 소리는 마치 여인의 위태로운 숨소리처럼 아득하게 덕배의 귓가를 맴돌았다. 밤이 깊어갈수록 여인의 상태는 더욱 위중해 보였다. 덕배는 밤새도록 여인의 곁을 지키며 정성을 다했다. 때때로 차가운 물수건을 갈아 이마에 얹고 때때로 미약한 맥을 짚으며 불안한 마음을 사겼다. 다음 날 아침 동이 트기 무섭게 덕배는 약초를 캐러 산으로 향했다. 여인의 병세를 돌볼 약재와 노모의 기력을 보할 약초가 절실했다. 노모는 아들의 뒷모습을 보며 깊은 한숨을 내쉬었다. 비록 살림은 어려웠으나 아들의 어진 마음만은 세상 어느 부호 못지않음을 노모는 알고 있었다. 해가 중천에 떠오를 무렵 덕배가 겨우 약초를 구해 돌아왔을 때였다. 방 안에서 희미한 신음소리가 들려왔다. 덕배는 황급히 방으로 달려갔다. 쓰러져 있던 여인이 가늘게 눈을 뜨고 있었다. 덕배는 조심스레 여인의 곁으로 다가가 무릎을 꿇었다. 여보시오, 정신이 드시오. 여인의 눈동자는 혼란으로 가득했다. 주변을 둘러보는 시선은 불안하게 흔들렸다. 한참을 그렇게 허공을 헤매던 여인의 입술이 겨우 열렸다. 여기는 어디입니까? 저는 누구입니까? 여인의 목소리는 가늘게 떨렸고 모든 기억을 잃은 듯 텅 비어 있었다. 자신의 이름조차 기억하지 못하는 여인의 모습에 덕배는 다시 한번 깊은 연민을 느꼈다. 그 고귀한 자태와는 달리 마치 뿌리 뽑힌 들꽃처럼 위태로워 보였다. 걱정 마시옵소서. 이곳은 강원도 깊은 산골 약초꾼 덕배의 집이옵니다. 잠시 계곡에서 정신을 잃으셨을 뿐 곧 괜찮아지실 것이옵니다. 여인은 덕배의 말에도 여전히 혼란스러워 보였다. 거울에 비춰진 자신의 얼굴마저 낯설다는 듯 멍하니 허공만 응시했다. 덕배는 그런 여인을 보며 측은한 마음에 새로운 이름을 지어주기로 결심했다. 잃어버린 기억은 언젠가 돌아올 것이옵니다. 그 전까지는 소인이 지어드린 이름으로 부르시지요. 메마른 산골에 피어난 고귀한 꽃처럼 고운 글씨를 닮은 분이라 하여 서아쇼과라 부르는 것이 어떻겠나이까. 서아는 그 이름의 뜻을 이해하지 못하는 듯 했으나 낯선 이가 자신에게 건네는 따스한 마음에 반응하듯 희미한 미소를 지었다. 이제 그녀는 서아라는 이름을 가진 잃어버린 여인이 되었다. 덕배는 서아를 지극정성으로 간호하기 시작했다. 가난한 살림에도 불구하고 귀한 쌀로 쌀밥을 짓고 뜨끈한 미음으로 서아의 허기를 달래주었다. 자신의 끼니를 줄여 서아에게 더 많은 것을 내어주며 가슴앓이를 하면서도 내색하지 않았다. 덕배의 노모는 그런 아들의 모습을 묵묵히 지켜보았다.
처음에는 낯선 여인의 등장이 달갑지 않았으나 서화의 단아한 기품과 예사롭지 않은 분위기를 알아차린 듯했다. 그녀는 아들에게 아무 말 없이 따뜻한 약재를 다려주었고 아궁이에 불을 지펴 서화가 추위에 떨지 않도록 배려했다. 어머니의 묵묵한 조력은 덕배에게 큰 힘이 되었다. 계곡 물소리가 밤새 울려 퍼지는 산골 초가집에서 병든 노모와 기억을 잃은 서화, 그리고 두 사람을 보살피는 덕배의 삶이 시작된 것이었다. 덕배의 선량한 마음은 낯선 이의 고통을 외면하지 않았고 그 인연의 실타래는 이제 두 사람의 운명을 엮기 시작했다. 희미한 촛불 아래 서화는 덕배가 건넨 따뜻한 죽 한 그릇을 받아들었다. 그릇에서 피어나는 따스한 김처럼 그녀의 얼어붙었던 마음에도 희미한 온기가 돌기 시작했다. 덕배는 그저 물끄러미 서화를 바라볼 뿐이었다. 그의 눈빛에는 측은함과 함께 알 수 없는 기대가 서려 있었다. 이 산골짜기 작은 인연이 앞으로 어떤 거대한 운명을 불러올지 그 누구도 알 수 없었다. 제4부 세상의 벽. 차가운 산골바람도 이젠 한결 부드러워졌다. 굳게 닫혔던 초가집 방문이 열리고 덕배는 마루에 앉아 서화의 머리를 정성스레 빗어주었다. 여인은 여전히 기억의 실타래를 찾지 못했으나 덕배의 지극한 간호 덕분에 혈색은 돌아왔고 옷같이 고운 피부는 한층 더 빛을 발했다. 노모는 방 안에서 이불을 개다 말고 문득 아들과 여인을 바라보았다. 그 모습은 마치 온의 같았고 애틋한 정이 조용히 초가집을 감쌌다. 서화님, 오늘은 장터에 가보려 하옵니다. 호가는 얼굴이라도 마주치면 잃었던 기억을 찾을 실마리가 될지도 모르지 않사옵니까. 서화는 아리송한 눈빛으로 덕배를 올려다볼 뿐이었다. 기억은 없어도 덕배가 자신을 위해 애쓰는 마음만은 희미하게 남아 전해지는 듯했다. 그녀의 텅 빈 눈동자 속에는 여전히 세상의 모든 것이 낯선 풍경으로 박혀 있었다. 덕배는 서화의 작은 어깨를 토닥이며 희망 어린 미소를 지었다. 비록 그 희망은 덧없이 작은 불꽃에 불과했으나 덕배에게는 그것마저 소중했다. 노모는 그런 아들의 뒷모습을 보며 깊은 한숨을 내쉬었다. 아들이 저 연약한 여인에게 품은 연민의 마음을 모르는 바 아니었으나 세상 인심은 그리 호락호락하지 않음을 노모는 익히 알고 있었다. 낯선 여인과 홀로 장터에 나서는 아들의 앞날이 마냥 평탄할 리 없음을 예감하며 노모는 불길한 예감에 가슴을 쓸어내렸다. 덕배는 서화에게 행색이라도 단정하게 해야 한다며 자신이 아끼던 옷 중 그나마 깨끗한 무명저고리를 내주었다. 비록 소박한 옷이었으나 서화의 고운 자태는 그마저도 비단처럼 보이게 했다. 두 사람은 산길을 조심스레 내려섰다. 덕배는 서화의 손을 잡고 넘어질세라 조심스럽게 발걸음을 옮겼다. 서화는 낯선 풍경에 눈을 크게 뜨고 주변을 두리번거렸다. 숲길을 벗어나자 저 멀리 흙먼지가 이는 장터의 풍경이 눈에 들어왔다. 사람들의 왁자지껄한 소리, 갖가지 물건을 파는 상인들의 외침이 산골에 익숙한 서화에게는 마치 다른 세상의 소리처럼 들렸다. 장터 어귀에 들어서자마자 사람들의 시선이 그들에게 꽂혔다. 남루한 무명옷 차림의 덕배와는 달리 서화는 비록 핏자국이 희미하게 남아있고 해졌지만 여전히 고운 비단으로 보이는 옷을 걸치고 있었다. 그 품새에서 풍기는 범상치 않은 기품은 주변의 시선을 끌기에 충분했다. 사람들은 수군거리며 그들을 지켜보았다. 어떤 이는 눈살을 찌푸렸고 어떤 이는 호기심 어린 눈빛으로 그들을 훑었다. 덕배는 사람들의 시선에 왠지 모를 불안감을 느꼈으나 서화의 기억을 찾기 위해서는 이 길을 갈 수밖에 없었다. 덕배는 서화의 손을 더욱 굳게 잡고 사람들 틈을 헤치며 나아갔다. 그의 눈은 혹 서화의 기억을 떠올리게 할 만한 단서가 있을까 하여 분주히 주변을 살폈다. 그러다 문득 장터 한쪽에서 거친 목소리가 들려왔다. 네, 이놈. 거기 서거라. 덕배는 깜짝 놀라 뒤를 돌아보았다.
덩치 큰 포졸 두엇이 삿갓을 눌러쓰고 험악한 표정으로 그들을 노려보고 있었다. 포졸들은 덕배의 낡은 옷차림과 서화의 고운 자태를 번갈아 쳐다보며 의심의 눈초리를 거두지 않았다. 네, 이놈 행색을 보니 필시 양가 규수를 꿰어낸 필부렸다. 어찌 저리 고운 분을 이끌고 다니는 게냐. 덕배의 얼굴은 순식간에 창백해졌다. 심장이 쿵 하고 떨어지는 듯했다. 그는 다급히 손을 저으며 해명하려 애썼다. 아니오, 포졸나리. 소인이 감히 그런 패륜을 저지를 리 없사옵니다. 이분은 그저 병을 얻어 기억을 잃은 내 누이일 뿐이요. 배의 말이 채 끝나기도 전에 포졸이 콧방귀를 뀌며 윽박질렀다. 누이라고? 내 놈의 누이가 어찌 저리 고운 비단옷을 입고 다니는 게냐. 이 근방에서 내 놈 같은 천한 약초꾼이 저런 고귀한 누이를 둘리 만무하지 않으냐. 필시 무슨 흉계를 꾸민 것이 분명하다. 사람들의 수군거림이 더욱 커졌다. 덕배의 변명은 그저 변명으로 들릴 뿐이었다. 그들의 시선은 덕배를 향한 비난과 서화를 향한 연민이 뒤섞인 채였으나 덕배에게는 그것마저 칼날처럼 박혔다. 서화는 영문을 모른 채 덕배의 팔을 꼭 붙잡았다. 낯선 이들의 거친 목소리와 험악한 표정에 그녀의 얼굴은 두려움으로 하얗게 질렸다. 당장 그 여인을 놓고 관하로 따라오너라. 내 놈의 죄를 명명백백히 밝힐 것이다. 포졸 중 한 명이 덕배의 멱살을 거칠게 잡았다. 덕배는 숨이 막혔다. 그의 머릿속은 혼란으로 가득 찼다. 서화를 관아에 넘긴다면 그의 결백은 밝혀질지 모르나 기억을 잃은 서화는 홀로 어디에도 기댈 곳 없는 신세가 될 것이었다. 어쩌면 그 고운 자태 때문에 더욱 위험한 처지에 놓일지도 모를 일이었다. 덕배는 자신의 안전을 택할 것인가 아니면 이 연약한 여인을 끝까지 보호할 것인가 하는 기로에 섰다. 덕배의 입술이 가늘게 떨렸다. 그의 눈빛은 굴욕감과 분노 그리고 깊은 무력감으로 물들어 있었다. 세상의 편견이라는 높은 벽 앞에서 그의 선량한 마음은 한없이 작은 존재처럼 느껴졌다. 그의 가슴 속에는 억울함이 파도처럼 밀려왔으나 그 어떤 말도 목구멍 밖으로 나오지 않았다. 그는 그저 포졸의 거친 손에 잡힌 채 희미하게 고개를 저었다. 아니요, 소인은 그리할 수 없사옵니다. 이분은 정령 소인의 누이와 다름없사옵니다. 이 몸이 부서지는 한이 있더라도 결코 이분을 버리지 않을 것이옵니다. 포졸들은 덕배의 완강한 태도에 더욱 기가 막힌다는 듯 코웃음을 쳤다. 그들은 덕배의 멱살을 잡은 채 더욱 거칠게 흔들었다. 이놈이 정말 미쳤는가? 내 놈의 처지를 보아라. 내 놈이 언제부터 저리 고귀한 누이를 두었단 말이냐. 어서 바른대로 고하지 않으면 호된 매를 맞을 것이다. 덕배는 서화의 손을 놓지 않았다. 그의 몸은 부들부들 떨렸지만 그의 눈빛만큼은 흔들림이 없었다. 그는 서화의 연약한 몸을 자신의 품으로 끌어당겼다. 마치 세상의 모든 칼날을 자신이 대신 맞겠다는 듯 온몸으로 서화를 감쌌다. 서화는 덕배의 품에 안겨 더욱 깊이 몸을 숨겼다. 그녀의 작은 손은 덕배의 옷자락을 필사적으로 부여잡았다. 기억은 없어도 자신을 감싸는 덕배의 진심만은 그녀의 얼어붙은 마음에 스며드는 듯했다. 덕배는 포졸들에게 사정하듯 말했다. 부디 믿어주시옵소서. 소인은 평생 산골에서 약초만 캐며 살아온 사람입니다. 남을 해할 줄 모르는 어리석은 자이옵니다. 이분은 그저 병을 얻어 기댈 곳 없는 가엾은 분이옵니다. 그러나 포졸들의 귀에는 덕배의 간절한 호소가 닿지 않는 듯했다. 그들은 덕배의 멱살을 잡고 거칠게 흔들며 주위 사람들에게도 덕배를 경계하라는 듯 소리쳤다. 이놈이 범죄를 감추려 하는구나. 모두들 이놈을 잡아라. 장터 사람들은 포졸들의 말에 더욱 덕배를 멀리했다. 어떤 이는 손가락질하며 욕을 퍼부었고 어떤 이는 냉랭한 시선으로 그들을 경멸하듯 바라보았다. 흙먼지가 이는 장터 한복판에서 덕배는 세상의 모든 비난을 혼자 감당하는 듯했다.
그의 가슴은 미어지는 듯 아팠다. 어머니의 병환과 서아의 기억을 찾으려던 희망은 산산조각이 났다. 그는 자신의 무능함과 세상의 냉혹함 앞에서 깊은 좌절감을 느꼈다. 덕배는 서아를 끌어안은 채 주위를 둘러보았다. 모든 얼굴에서 적의와 경멸이 느껴졌다. 더 이상 이곳에 머무를 수 없음을 직감했다. 그는 서아의 손을 굳게 잡고 포졸들의 소나기를 뿌리쳤다. 거친 흙먼지를 일으키며 장터 한복판을 가로질러 달리기 시작했다. 서아는 덕배의 손에 이끌려 허둥지둥 발걸음을 옮겼다. 그녀의 눈에서는 어느새 두려움의 눈물이 비오듯 흘러내렸다. 포졸들은 저놈을 잡아라 하고 소리치며 그들의 뒤를 쫓았다. 사람들의 야유와 비난이 빗발쳤다. 덕배는 앞만 보고 달렸다. 그의 심장은 터질 듯이 뛰었고 폐부는 찢어지는 듯 아팠다. 하지만 그는 멈출 수 없었다. 서아를 보호해야 한다는 일념만이 그의 발걸음을 재촉했다. 간신히 장터의 북적임을 벗어나 산길 어귀에 다다랐을 때 포졸들의 목소리는 점차 멀어졌다. 덕배는 거친 숨을 몰아쉬며 서아와 함께 작은 바위에 기대어 주저앉았다. 그의 얼굴은 땀과 흙먼지로 범벅이 되어 있었고 눈빛은 깊은 절망으로 가득했다. 서아는 여전히 겁에 질린 채 덕배의 품에 기댔다. 덕배는 멀어지는 장터 쪽을 멍하니 바라보았다. 그곳은 인간의 온정이 넘치는 곳이 아니었다. 탐욕과 비난 그리고 맹목적인 편견이 지배하는 냉혹한 세상이었다. 그는 그토록 순수했던 자신의 마음이 세상에 거친 풍파에 산산조각 나는 것을 느꼈다. 서아의 손을 잡은 그의 손은 아직도 떨리고 있었다. 어찌 이 연약한 분을 홀로 두고 나만 편할 수 있겠는가. 그는 나지막이 중얼거렸다. 그의 목소리에는 세상에 대한 깊은 허망함과 그럼에도 불구하고 서아를 버릴 수 없는 인간적인 연민이 깃들어 있었다. 장터에서 마주한 세상의 벽은 너무나 높고 차가웠다. 그는 그 벽 앞에서 한없이 작아지고 무력해지는 자신을 보았다. 그러나 동시에 그 깊은 절망 속에서도 서아를 향한 그의 마음은 더욱 단단해지는 것을 느꼈다. 그는 비록 세상이 자신을 버릴지라도 자신만큼은 서아를 버릴 수 없다는 굳은 결심을 하였다. 이제 덕배는 더 이상 단순한 약초꾼이 아니었다. 그는 세상의 냉혹함과 맞서 싸워야 하는 한 여인의 유일한 보호자가 되었다. 저녁놀이 붉게 물드는 산길 위 두 사람의 그림자는 한없이 길게 늘어졌다. 그 길은 어디로 향할지 그 누구도 알 수 없었다. 덕배의 눈에는 끝내 마르지 않는 눈물이 흘렀다. 그 눈물은 자신을 향한 것이 아니라 세상의 부조리와 서아의 아픈 운명을 향한 것이었다. 어느덧 매서웠던 겨울의 기운은 물러나고 따스한 봄볕이 산골 초가집에도 스며들었다. 덕배의 노모는 한결 나아진 기색으로 마루에 앉아 약초를 다렸고 서아는 덕배가 가르쳐준 대로 마당 한편의 밭대기에 고사리 싹을 심으며 조용한 미소를 지었다. 그녀의 잃었던 기억은 여전히 돌아오지 않았으나 덕배와 노모의 지극한 보살핌 속에 그녀의 얼굴에는 평화로운 기운이 감돌았다. 이제 초가집은 더 이상 병든 이들과 기억을 잃은 여인이 머무는 곳이 아니었다. 새 식구의 맑고 순수한 온기가 가득한 작은 낙원과도 같은 보금자리가 되었다. 덕배는 그런 서아의 모습을 물끄러미 바라보았다. 그녀의 고운 손에 흙이 묻는 것이 아까웠지만 그녀가 생명의 기운을 뱉자 싹을 심는 모습은 그 어떤 그림보다 아름다웠다. 그의 가슴 속에는 알 수 없는 따스함과 함께 이 평화가 영원하기를 바라는 간절한 마음이 피어올랐다. 허나 인간의 간절한 소망은 때로 무정한 운명의 파도를 막아내지 못하는 법이었다. 평화로운 시간은 잔혹한 그림자를 품고 조용히 이 산골까지 스며들고 있었다. 그날 밤 보름달이 환하게 뜨고 뭇별들이 총총히 박힌 고요한 밤이었다. 산새들의 울음소리마저 잠든 깊은 산중에 짐승의 날카로운 울음소리 같은 불길한 소리가 정적을 갈랐다. 덕배는 잠결에 그 소리를 듣고
퍼뜩 잠에서 깨어났다. 그의 심장이 불안하게 쿵쾅거렸다. 예사로운 소리가 아님을 직감한 덕배는 이불을 걷어차고 황급히 밖으로 나섰다. 어둠 속에서 무언가 움직이는 그림자가 보였다. 불길한 예감은 이내 현실이 되어 덕배의 눈앞에 펼쳐졌다. 장정 여럿이 초가집을 에워싸고 서 있었다. 그들의 손에는 시퍼런 칼날이 번뜩였고 얼굴에는 살기가 가득했다. 그들은 분명 이 산골에 어울리지 않는 자들이었다. 한양에서 온 듯 보이는 고급스러운 의복을 입은 자객들이었다. 덕배의 온몸에 소름이 돋았다. 아니, 이 깊은 산골에 웬 발걸음들이시오. 이 덕배의 집에 무슨 연고라도 있으시오. 덕배는 자신도 모르게 서화와 노모가 있는 방 쪽으로 시선을 던졌다. 자객들의 눈빛은 차갑게 빛났다. 그중 우두머리로 보이는 자가 앞으로 나섰다. 그의 얼굴에는 오랜 세월 사람을 해친 흔적이 역력했다. 내 놈은 간밤에 꿈을 꾸었구나. 이 산골에 숨어들 줄이야 생각지도 못했다. 허나 천추의 한을 품은 귀신이 어찌 제 살 곳을 모른단 말인가. 그의 말은 덕배의 귀에는 난해하게 들렸으나 그들의 칼날만큼은 분명한 위협으로 다가왔다. 그때 방 안에서 인기척이 들렸다. 노모와 서화가 잠에서 깨어 무슨 일인가 싶어 방문을 열고 나온 참이었다. 자객들의 시선이 일제히 서화에게로 향했다. 서화는 낯선 이들의 시선과 살기 어린 분위기에 본능적으로 두려움을 느꼈는지 덕배의 뒤로 몸을 숨겼다. 옳거니 저 여인이렸다. 아무리 옷을 갈아입고 얼굴을 가린들 어찌 감히 그 고귀한 자태를 숨길 수 있겠느냐. 역적 윤대감가의 마지막 핏줄 윤서아 아씨가 아니신가. 자객 두목의 말에 덕배의 귀를 의심했다. 윤대감가, 역적, 서화? 그는 혼란스러운 얼굴로 서화를 돌아보았다. 서화 역시 자객 두목의 말에 충격을 받은 듯 몸을 크게 떨었다. 윤서화라는 이름이 그녀의 귓가를 파고들자 잃었던 기억의 조각들이 번개처럼 머릿속을 스쳐 지나가는 듯했다. 그녀의 눈동자는 혼란과 함께 깊은 두려움으로 일렁였다. 무슨 말씀을 하시는 것이오? 이분은 그저 기억을 잃은 불쌍한 여인이오. 어찌 감히 모함하는 것이오. 덕배는 서화를 감싸 안으며 자객들을 막아섰다. 그의 마음은 서화를 향한 연민과 이 불길한 상황에 대한 분노로 들끓었다. 닥치거라. 내 놈이 그 역적의 잔당을 숨겨주었단 말이냐. 죄 없는 백성인 척 허울을 가장하여 이리 도피할 생각이었더냐. 거래명이 분명하다. 역적의 씨를 말리고 그를 숨긴 자 또한 엄벌에 처하라는 명이셨다. 자객들의 칼날이 덕배를 향해 겨누어졌다. 덕배는 노모와 서화를 돌아보았다. 어머니의 얼굴은 두려움으로 창백했고 서화는 온몸을 부들부들 떨고 있었다. 이대로라면 모두가 위험했다. 그의 가슴 속에서 운명적인 결단이 샘솟았다. 그는 이 여인을 지켜야 했다. 자신의 모든 것을 걸어서라도 이 초라한 산골에서 얻은 소중한 인연을 지켜내야만 했다. 덕배는 노모의 손을 잡고 간절히 애원했다. 어머니, 부디 서화 씨를 모시고 어서 피하십시오. 이 덕배가 시간을 벌겠사옵니다. 노모의 눈에서는 눈물이 주르륵 흘러내렸다. 아들의 희생을 직감한 듯 그녀의 입술은 파르르 떨렸다. 아이고, 덕배야. 네가 어찌 그러려느냐. 너마저 위험에 빠지면 이 어미는 누구를 의지하여 살란 말이냐. 서화는 덕배의 옷자락을 붙잡았다. 그녀의 눈빛은 공포와 함께 덕배를 붙잡으려는 애끓는 마음으로 가득했다. 덕배 도련님, 아니 되옵니다. 소인 때문에 덕배 도련님까지 위험에 처할 수는 없사옵니다. 덕배는 서화의 손을 뿌리치고 노모와 서화를 뒤로 밀었다. 그의 눈빛은 흔들림 없이 강인했다. 어서 피하십시오. 산등성이를 넘어 뒷골짜기로 가시면 무사할 것이옵니다. 부디 무사하셔야 합니다. 덕배는 노모와 서화의 등을 떠밀었다. 노모는 차마 발길이 떨어지지 않는 듯 울부짖었으나
덕배의 비장한 눈빛에 결국 서아의 손을 잡고 초가집 뒷길로 황급히 달리기 시작했다. 서아는 도망치는 중에도 계속해서 덕배를 돌아보며 눈물을 쏟아냈다. 그녀의 입술은 그의 이름을 부르고 있었으나 차마 소리내어 말하지 못했다. 이놈이 죽으려 환장했구나. 당장 붙잡아라. 자객들은 덕배를 향해 달려들었다. 덕배는 노모와 서아가 시간을 벌 수 있도록 자신을 미끼로 삼기로 결심했다. 그는 초가집에서 조금 떨어진 숲속으로 자객들을 유인했다. 차가운 칼날이 번뜩이며 덕배의 곁을 스쳐 지나갔다. 덕배는 약초꾼의 아들답게 산길에 익숙했지만 그의 몸은 훈련된 무인들의 상대가 되지 못했다. 그는 흙바닥에 넘어지고 바위에 부딪히며 거친 숨을 몰아쉬었다. 그의 몸은 점점 더 무거워졌다. 온몸이 찢어지는 듯한 고통이 밀려왔다. 자객들은 덕배를 놓치지 않으려는 듯 끈질기게 쫓아왔다. 덕배는 이를 악물고 달렸다. 그의 눈에는 오직 노모와 서아의 안전만이 자리하고 있었다. 그의 발걸음은 점점 더 느려졌고 호흡은 더욱 가빠졌다. 달빛 아래 그의 그림자는 위태롭게 흔들렸다. 마침내 덕배의 발이 땅에 걸려 넘어졌다. 그의 몸은 차가운 눈밭 위로 힘없이 고꾸라졌다. 자객들은 이내 덕배를 에워쌌다. 칼날이 그의 목덜미에 닿는 순간 덕배는 마지막 힘을 짜내어 뒤를 돌아보았다. 멀리 산등성이를 넘어가는 노모와 서아의 희미한 그림자가 보였다. 그의 입가에는 알 수 없는 미소가 번졌다. 그들의 안전을 확인한 듯 그의 눈빛은 점차 희미해졌다. 자객들의 칼날이 그를 덮치는 순간 덕배의 몸은 크게 휘청였다. 그는 아무 소리도 내지 못한 채 그저 차가운 눈밭 위로 쓰러졌다. 그의 몸에서 따스한 온기가 빠져나가는 것을 느꼈다. 어둠이 그의 시야를 잠식해 들어왔다. 그의 의식은 점차 멀어져 갔다. 마지막으로 그의 귓가에 들린 것은 차가운 바람 소리였다. 그때였다. 노모를 겨우 산등성이 넘어 안전한 바위 틈에 숨긴 서아가 그 광경을 목격했다. 도련님 하는 절박한 마음에 차마 발길이 떨어지지 않아 돌아온 서아는 덕배가 쓰러지는 모습을 두 눈으로 똑똑히 보았다. 그녀의 심장이 발밑으로 쿵하고 떨어지는 듯했다. 하얀 눈밭 위로 덕배가 쓰러진 자리, 스며들기 시작한 검붉은 기운이 마치 핏빛 동백꽃처럼 번져나갔다. 차가운 바람이 불어와 눈밭 위를 맴돌던 붉은 동백꽃잎 몇 조각을 흩뿌리는 듯했다. 서아의 머릿속에서 거대한 폭풍이 휘몰아쳤다. 잃었던 기억들이 물밀듯이 밀려들어왔다. 한양의 으리으리한 대갓집, 다정한 아버지와 어머니의 얼굴, 영모에 휘말려 멸문당하던 그 참혹한 날의 비명과 피, 쫓기던 나날의 공포, 그리고 계곡에 버려져 죽어가던 자신의 모습까지 모든 것이 선명하게 그녀의 뇌리를 스치고 지나갔다. 그녀의 이름은 윤서와, 역적의 딸로 낙인 찍혀 모든 것을 잃었던 한 많고 슬픈 여인이었다. 서아는 눈물을 쏟아내며 비명을 질렀다. 목이 찢어지는 듯한 절규였다. 덕배 도련님, 아니 되옵니다. 아니 되옵니다. 그녀는 덕배에게 달려가 무릎을 꿇었다. 차가운 눈밭 위로 쓰러진 덕배의 몸은 이미 싸늘하게 식어가고 있었다. 그의 얼굴은 고통으로 일그러져 있었으나 그 속에는 자신을 지켜냈다는 안도감이 희미하게 서려 있는 듯했다. 서아는 덕배의 차가운 손을 붙잡고 오열했다. 그녀의 눈에서는 뜨거운 눈물이 봇물 터지듯 쏟아져 내렸다. 덕배 도련님, 덕배 도련님, 어찌 저를 두고 이리 가신단 말이옵니까? 자객들은 서아의 절규를 비웃듯 차가운 눈으로 바라볼 뿐이었다. 그들은 덕배의 죽음을 확인하고는 서아를 향해 다가섰다. 허나 서아의 눈에는 아무것도 보이지 않았다. 오직 눈앞에 덕배만이 자신을 위해 모든 것을 내어준 이 순박하고 어진 청년만이 있을 뿐이었다. 서아는 덕배의 차가운 얼굴을 어루만졌다. 그녀의 입술이 가늘게 떨렸다. 내 이름은 윤서와, 윤서와이옵니다. 그녀는 자신의 이름을 되찾았다. 허나 그 이름은 기쁨의 이름이 아니었다.
사랑하는 이를 잃은 비통함 속에서 너무나도 잔혹한 대가를 치르고 되찾은 이름이었다. 서아는 덕배의 몸을 끌어안고 흐느꼈다. 그녀의 절규는 깊은 산중에 메아리 쳤고 차가운 달빛 아래 붉은 동백꽃이 흩날리는 듯한 비극적인 풍경이 펼쳐졌다. 덕배의 숭고한 희생은 서아에게 모든 기억을 되찾아 주었으나 그 대가는 너무나도 혹독하고 잔인했다. 그녀의 세상은 다시 한번 무너져 내렸지만 이번에는 자신을 위해 목숨을 바친 덕배의 이름을 가슴에 품고 새로운 비통한 운명과 마주해야 할 시간이었다. 차가운 눈밭 위에 희미한 달빛만이 비통한 그녀의 어깨를 감쌌다. 몇 해의 세월이 흐르는 동안 강원도 깊은 산골의 작은 초가집은 많은 것을 겪었다. 허나 시간은 무심하게도 그 상처 위에 새살을 돋게 하고 거친 숨결 위에 희망의 씨앗을 뿌렸다. 덕배의 희생으로 목숨을 건진 윤서와는 피눈물 나는 노력 끝에 마침내 그 억울한 사연을 조정에 고하고 가문의 누명을 벗겼다. 영모의 진실이 밝혀지고 서화의 가문을 파멸로 몰아넣었던 간악한 무리들은 마침내 그 죄업의 대가를 치렀다. 그들의 권세는 하루아침에 무너져 내렸고 한양의 거리는 파란 보란으로 들끓었다. 서화는 쓰러져가는 늙은 어머니를 부축하고 피에 젖은 과거를 더듬으며 간신히 복수의 칼날을 세웠다. 그녀는 차갑게 식어버린 가문의 명예를 제 손으로 일으켜 세웠으나 그 뒤에는 형언할 수 없는 허망함만이 남았다. 그녀가 애써 이룬 모든 것은 차가운 돌탑처럼 외롭고 공허했다. 승리의 기쁨 대신 그녀의 가슴에는 덕배를 잃은 깊은 회한괴함만이 사무쳐 있었다. 조정에서는 그녀의 고결한 지조와 현명함을 높이 사 여러 벼슬을 내리려 하였다. 복수를 이룬 역적의 딸을 귀하게 여기는 것은 선대왕의 잘못된 판단을 바로잡고 백성의 마음을 어루만지려는 현명한 처사였다. 허나 서아의 마음은 이미 부귀영화와는 거리가 멀어져 있었다. 그녀의 눈에 비치는 화려한 비단옷과 높은 벼슬은 그저 덧없는 그림자에 불과했다. 그녀는 고개를 저으며 모든 벼슬을 정중히 거절하였다. 소첩은 이 생에서 겪은 고통으로 인해 이미 세속의 모든 욕심을 잃었사옵니다. 다만 억울하게 죽어간 이들의 명예를 회복시키고 이 땅의 정의가 바로 서는 것을 보았으니 더 이상의 바램은 없사옵니다. 고개를 숙인 서화의 얼굴은 평온해 보였으나 그 깊은 눈빛 속에는 여전히 지워지지 않는 슬픔이 그림자처럼 드리워져 있었다. 그녀는 자신이 진정으로 갈 곳이 어디인지 이미 알고 있었다. 그녀의 발걸음은 자연스레 덕배의 고향, 그 깊은 산골의 초가집을 향했다. 서화는 덕배의 노모를 찾아가 무릎을 꿇었다. 이제 그녀는 윤대감가의 고귀한 서화 아씨가 아니었다. 그저 덕배의 은혜를 입은 속죄의 마음을 품은 한 여인일 뿐이었다. 노모는 아들을 잃은 슬픔 속에서도 서화가 무사히 돌아온 것을 보고 회한의 눈물을 흘렸다. 아이고 서화 아씨, 이렇게 살아 돌아와 주셨으니 덕배가 하늘에서 얼마나 기뻐했고 얼마나. 서화는 노모의 손을 꼭 잡고 흐느꼈다. 어머니, 소첩이 어찌 덕배 도련님의 은혜를 잊을 수 있겠사옵니까? 그분의 희생이 아니었다면 소첩은 이 세상에 존재하지 못했을 것이옵니다. 이제부터 소첩은 어머니의 딸이 되어 평생 어머니를 모시고 살겠사옵니다. 서화는 그 약속을 지켰다. 그녀는 모든 재산을 정리하여 덕배가 살던 작은 초가집을 수리하고 그 집 뒤편에 작은 의술원 이슈연을 세웠다. 덕배가 일생을 바쳐 사람을 살리고자 했던 것처럼 그녀는 자신 또한 그 길을 걷기로 결심했다. 그분의 은혜는 이 생에서 다 갚을 길이 없으니 그분의 이름으로 사람들을 살릴 것이요. 이것이 소첩이 그분께 드릴 수 있는 유일한 보답이옵니다. 그녀는 의술원을 짓고 밤낮 없이 병든 이들을 돌보았다. 그녀의 뛰어난 의술과 자애로운 마음은 널리 알려졌다. 가난하여 약 한 첩 살 수 없는 백성들도 서화의 의술원에서는 차별 없이 치료를 받을 수 있었다. 그녀는 약초꾼 덕배의 마을에서 그의 정신을 이어받아 사람들의 생명을 구하는 일에 매진했다. 사람들은 그녀를 여의선, 뉘이센,
즉 병든 자들을 구원하는 선녀 같은 의원이라 칭송하며 따랐다. 서한은 덕배의 무덤가에 약초를 심고 그 주위에 자라나는 들꽃들을 정성스레 돌보았다. 또한 마을 아이들을 불러 모아 그를 가르치고 덕배가 살아생전 그러했던 것처럼 약초의 쓰임새를 알려주었다. 덕배의 숭고한 뜻은 그녀의 손길을 통해 새로운 생명으로 되살아나는 듯했다. 아이들의 맑은 웃음소리가 의수론 주변에 가득 퍼졌고 서화의 얼굴에는 희미한 미소가 떠올랐다. 허나 그 누구도 알지 못하는 서화의 슬픔이 있었다. 세상의 칭송과 백성들의 존경 속에서도 그녀의 마음 한구석에는 영원히 채워지지 않는 빈자리가 있었다. 보름달이 환하게 뜨는 밤이면 서화는 홀로 덕배의 무덤을 찾아갔다. 달빛이 은은하게 쏟아져 내리는 고요한 무덤가에 그녀는 말없이 앉아 있었다. 차가운 바람이 그녀의 치마폭을 스치고 지나갔다. 서화는 덕배의 이름이 새겨진 비석을 조용히 어루만졌다. 그녀의 눈에서 뜨거운 눈물이 봇물 터지듯 흘러내렸다. 그녀는 소리내어 울지 않았다. 그저 조용히 억누를 수 없는 슬픔을 토해내듯 눈물만 흘릴 뿐이었다. 그녀의 가슴 속에는 덕배에게 미처 전하지 못했던 수많은 말들이 파도처럼 밀려왔다. 그에게 고맙다는 말도, 그를 그리워한다는 말도, 그리고 혹 사랑한다는 말조차 전할 수 없었던 회양회양, 이 그녀의 심장을 저몄다. 덕배 도련님, 소첩은 도련님의 은혜를 갚으며 살아가고 있사옵니다. 허나 이 마음의 공허함은 이 생이 다할 때까지 채워지지 않을 것이옵니다. 그녀의 목소리는 달빛 아래 더욱 애달프게 흩어졌다. 그녀의 얼굴은 눈물로 얼룩졌으나 달빛은 그 위에 희미한 비단처럼 내려앉아 그녀의 슬픔을 더욱 깊게 만들었다. 세상은 그녀를 여의선이라 불렀지만 달빛 어린 무덤 앞에서 홀로 눈물 짓는 그녀의 진정한 슬픔은 아무도 알지 못했다. 그녀의 영혼은 영원히 덕배와 함께 그 산골에 머물러 있었다. 세월은 유수와 같아 강물처럼 흘러갔고 강산은 변하여 그 깊은 상흔조차 희미해졌다. 허나 한미천한 사내의 숭고한 희생은 꺼지지 않는 불씨가 되어 깊은 산골에 영원히 타올랐으니 그 빛은 감히 저물지 않는 저녁 노을처럼 따스하고 찬란하였다. 약초꾼 덕배의 작고 어진 마음이 피워낸 불꽃은 서하아 씨의 가슴 속에 스며들어 얼어붙었던 윤대감가를 다시 일으켰고 그녀의 손길을 통해 수많은 병든 백성의 생명을 구하는 큰 덕으로 번져나갔으니 그 향기는 천리를 가고 그 빛은 백대를 비추는 법이었다. 돌이켜 보건대 사람의 귀천은 정녕 그 태생의 신분에 있는 것이 아니라 그 마음의 깊이와 향기에 달린 것이 아니던가. 세상의 잣대는 덕배를 천한 약초꾼이라 일컬었으나 그의 마음은 그 어떤 왕후 장상보다도 고결하고 빛났으니 자신의 목숨을 아끼지 않고 타인의 생명을 구한 그 지극한 뜻은 망고의 길이 빛날 귀함이었다. 그 덕등은 비록 외롭고 고된 길이었으되 그 굳건한 향기는 이 산골을 넘어 세상으로 퍼져나갔다. 후세 사람들은 덕배의 고결한 뜻을 기리고자 그가 살던 산을 덕이 숨쉬는 산이라는 뜻으로 덕둔산, 덕둔산이라 이름하였다. 오늘도 저녁 노을이 붉게 물드는 덕둔산 아래 바람은 덕배의 이름을 실어 나르며 고요히 숨쉬고 있다. 비록 세상은 여전히 고단하고 인정은 메마를지라도 진실한 마음 하나가 천금보다 무겁다는 것을 덕배의 이야기는 고스란히 보여주었으니 그 메아리는 영원히 세상의 가슴을 울릴 것이다.